এখন আপনারার অনুভূতিটা কিলা? স্বাধীন, স্বাধীন, স্বাধীন। আমরা স্বাধীন। দেখছি না, কিন্তু মুক্তি তো না দেখে 24-র মুক্তি তো 17টা বছর ধরি মানুষে মলান আটছে না। আইজ বুক ফুলাইয়া যে মলাখান আটে। অবশ্যই। আমি আবার দিব সরকারের দেশ চালাই, আবার। না, ইনো আগুন ধরানি ঠিক অইতো না, কারেন্টর তার আছে। কত মানুষ অন্ধ বানাইছে, কিস মারানি কয়। এ ভিতরে থাকি মারছে, এ তো আর বার অইছে না। আইজ বারে না, ওটা সরু বাচ্চা একটা বারে না। বার অইছিল, আগে বার অইছিল। আগে বার অইছিল, না, ইনো আগুন মারছে, তারা বাড়ি পাড়ার মানুষর ক্ষতি অইবো, কারেন্টর তার আছে না নি, ক্ষতি অইবো মানুষর। ওই, কারেন্ট লাগি দিব। কোন ইনো আগুন লাগি নাই। বাদ দিলাম, ওই আগুন দরকার নাই। না, না, আশেপাশে ইয়ে আছে, বিল্ডিং আছে। তো আচ্ছা, মহা মঞ্জল হয়ে গেছে কিন্তু সব। মহা শেষ তো। 100 কোটি টাকার উপরে নয়। গাড়ি, গাড়ি, এসি, জেনারেটর, সব লেগে গেছে। গ্যাসর টেকা। ইয়াল্লা, আমরা এরা মরে না। আচ্ছা, ব্রেক দে। এরা মরতি। ইটা কিতার চাক্কা? ও তো বাতাস চাইছে। চাচি, ডরাইও না, ডরাইও না, আমরা আম পাবলিক, ডরাইও না। কি করে, পুলিশও নাই, আম পাবলিক। ভাই, কুত্তা লিগে মারছে, কুত্তা লিগে, পুলিশে মারছে না, কুত্তা লিগে। কোন পুলিশ লগে থাকিয়া মারানি লই যায় না কেনে বলে? খাই মারি গেছে। পুলিশের কি আছে, লাইন ধরি। এর মাঝে সব অটো অস্ত্র। আধুনিক অস্ত্র দিতে আছে। অটো রাইফেল লগত। ছাত্রলীগর গাড়িতে লইয়া দৌড়ায়। এটা কারা কই আছে? পুলিশ সামনেও বাধা, পুলিশের সামনে অটো রাইফেল লইয়া। ইটা কই? এগু তো নাই। ও ভাই, মেজর ডিলার, ওই যে যুবলীগর। নাই তো, আজ ভাঙ্গা। আপনার মেজর ডিলার যে জাহাঙ্গীর, জাহাঙ্গীর তো অফিস নাই। এটা রুয়ের অফিস নাই। ইনো দেখতা পাররা আপনারা, ভাঙ্গা ভাঙ্গি চলের, চাক্কার কামুন সবটা ছুটানি চলের। দুগু থাকতো, সর্কির লাখান ঘুরতো দুগে। উপরে। উপরে ঘুরে তো। সর্কির লাখান ঘুরতো দুগে। উপরে উবাই উবাইয়া। আমরা টেকা দি কিনিয়া নিয়া আমরারে মারছে। ভাই, আমার টেকার যদি আমরা টেকা দিয়া নিয়া আমরার ভাই বইনরে মারছে। আমার টেকার বুলেট যদি বুকো ঢুকতে পারে, আর আমার টেকা দিয়া লওয়া এই গুটা কিতা অইলো, চলে না? ইন্ডিয়ায় জাগা দিছে না, সবচাইতে বড় ইয়েটা ইন্ডিয়ায় জাগা দিছে না। ইন্ডিয়া হেলিকপ্টার লামার লগে বিমানো উঠতে হইছে, পারছইন না লামতা। বারে আইতা পারছইন না। লন্ডন দিছে না, আমেরিকা দিছে না, এখন তুরস্ক দি গেছে। তুরস্ক মনে হয় না দিব। জামাই লাগি একদিন দোয়া করাইছে নি, জামাই যে মরছে। ও ভাই, জামাই দি কিতা করতো? বাপর সাইন করে চলে রে।